ឥឡូវមកដល់យើងមើលព្រឹត្តិការណ៍ដែលវាកើតតតគ្នាមកវារៀលដាលរហូតដល់ដែលកន្លងមកថ្មីថ្មីនេះគឺមានការស្នើសុំរបស់ឯកអគ្គរដ្ឋទូតប្រចាំប្រទេសកម្ពុជាគឺលោកផាត្រិកម៉ាហ្វីនឹងស្នើសុំឲ្យដោះលែងកញ្ញាសេងសេរីហើយនឹងអ្នកទស្សនយោបាយទៀតយើងត្រោពេលដែលថ្មីថ្មីនេះ UN ក៏បានធ្វើការកត់សម្គាល់កោតទោសពីការរំលោភបំពានសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាហ្នឹងសូមអានសារផ្ទាល់របស់លោកម៉ាទីកម៉ាហ្វីហ្នឹងដើម្បីឲ្យបងប្អូនបានដឹងនៅជាផុសតាងទៅទៀតបាទនៅក្នុងឈ្មោះរបស់គាត់ហ្នឹងគឺ Ambassador W Patrick គឺ Patrick Maffey ហ្នឹងបាទ Maffey ហ្នឹងបាទគាត់សរសេរថាម៉េចនៅក្នុងប្រព័ន្ធ X របស់គាត់ហ្នឹងគាត់ដាក់ US Embassy around the world have no higher priority than the welfare of our citizens abroad but abroad I made another visit to the 10th Atwis Sanctuary today and continue to urge her release and that of all other imprisoned in Cambodia for exercising their political rights. But គាត់សរសេរនៅក្នុងសាររបស់គាត់តាំងពីថ្ងៃ19ខែមុនណាខែអេប្រលគឺខែមេសាយើងចូលឆ្នាំហ្នឹងបាទគាត់ថាស្ថានទូតស្ថានឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកនៅជុំវិញពិភពលោកបាទនៅជុំវិញពិភពលោកអត់មានកិច្ចការបរទេសណាដែលមានអត្ថិភាពឬខ្ពស់ជាងកិច្ចការរបស់ប្រជាជាតិអាមេរិកនៅក្រៅប្រទេសនោះទេបាទគឺគាត់សង្កត់សង្កល់អញ្ចឹងគឺកិច្ចការស្ថានទូតរបស់សហរដ្ឋអាមេរិកនៅជុំវិញពិភពលោកអត់មានកិច្ចការងារអីដែលមានអត្ថភាពសំខាន់ជាងខ្ពស់ជាងកិច្ចការងារសម្រាប់ការទទួលខុសត្រូវមើលការខុសត្រូវជនជាតិអាមេរិកនៅក្រៅប្រទេសនោះទេបាទហើយគាត់បានបន្ថែមទៀតថា I made another visit to the 10th activist sanctuary today and continue to urge her release. បាទខ្ញុំបានធ្វើទស្សនកិច្ចទទួលសុខទុក្ខកញ្ញាសេងសេរីដែលត្រូវបានចាប់ខ្លួនជាថ្មីម្ដងទៀតនៅថ្ងៃនេះហើយនឹងដើម្បីបន្តឲ្យធ្វើការដោះលែងនាងចេញពីមន្ទីរឃុំឃាំងក៏ដូចជាអ្នកដែលត្រូវបានជាប់ឃុំអាទៀតអ្នកជាប់ឃុំផ្នែកនយោបាយទៀតនៅក្នុងប្រទេសកម្ពុជា for exercising their political rights សម្រាប់ការអនុវត្តសិទ្ធិធ្វើនយោបាយរបស់ពួកគេបាទអញ្ចឹងរំសាហ្នឹងហើយយើងមើលខ្សាហ្នឹងគឺឯកអគ្គរដ្ឋទូតប្រចាំប្រជាណាចក្រកម្ពុជាតំណាងប្រទេសសហរដ្ឋអាមេរិកគឺគាត់ចុះទៅសួរសុខទុក្ខម្ដងទៀតថាជាពីរដងឬក៏បីដងហើយតែគាត់អត់បានដាក់ទេហើយគាត់ស្នើសុំគាត់ជំរុញអរមានការដោះលែងអ្នកទស្សនយោបាយនៅក្នុងប្រទេសកម្ពុជាជាពិសេសគឺកញ្ញាសេងសេរីដែលមានសញ្ជាតិជាពលរដ្ឋអាមេរិកហើយគាត់សង្កត់ធ្ងន់ថាអត់មានកិច្ចការណាដែលសំខាន់ជាងនឹងទៅទៀតទេសម្រាប់ទូតសហរដ្ឋអាមេរិកនៅលើពិភពលោកនេះទេសាប៉ុណ្ណឹងហើយទូរហេតុអីបានជាហ៊ុនសែនអត់ព្រមដោះលែងបាទតែបងប្អូនដឹងស្រាប់ហើយគឺហ៊ុនសែនទៅស្គប់ចិត្តចិន
đang bay bằng hai chặt luôn nè đa ta mình toát nhiều bài bó là bạc công minh chân và tha thì bạc công minh chân ta bay bằng toát bằng hai tàu chờ vài ngày bọc luôn nè ta cài luôn nè chắc bọc nó bọc luôn nè áo ấy bình chất bình thân là chạy bình thường khô bọc luôn ta luôn đa tam rồi bọc tùm vào đây mình đa tam nè là thị trị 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 là thị trị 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 và đấy khi chùm hô chẳng của những khơi phát tạc nó cứ cả làng tràn hào tràn làng tràn làng nó bảo hồn tràn đo tràn lượng tràn xa mà hai cái phương ai ấy mà nó cái kè chè tập rút mà nó chè tập đài đó cái ta nhật tập xa kè mong mà chạc và chẳng như mơ rút thiếp mà nó cứ chìa cầm rong rút thiếp bọc cả nhà sinh sở ri sinh chăn sở ri để gọt bàn chô rùm khăn ông sạc cam hợp thiếp cách ca sạc cam hợp thiếp chùi chô rùm đàm bây tiêm chìa ở miền ca đọc lên nhẹ tốt nè dô bài của quát chìa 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 mê thử vi hàng này chắc bạp phong mê thử vi ổn rõ chìa chắc bạp phái gọt chìa khu bường riêng chìa nẹ bọ phai phía xa ông lê môn kê tặng ọc nông phổ bọn chắc bạp này bởi chìa nà chạc cam bụi chìa nâng gọt bà riêng con xa bọ gọt sắc đà phụ chạp con đạ tục nâng sắc con xa gọt nê bà gọt chô màu chìa môi lộ bà thêm xa mà xì môn kê bằng ọc đái gọt cò chìa bà thiên ông ca đè gọt bà riêng ông phi ca lươn cực chất đòi chuẩn bạc ba tư phi xa cả cam gọt tư phương bàn cho đó nè xa mẹ phải chia chết mạng hai gọt gọt chuyển lẹ tất xa bà vọt tử sạc đò xin chùm râu đè là xa phê lắng cư nhóm xa lọc chuyển lẹ nị quân xa phâu nhóm sẽ sắp hầu tầm lúc này con là bệnh bọn con thầy chỉ sắp bàn A nha nhạc chắc chắc thầy chỉ sắp bàn A nha nó không sắp anh chồng bàn phá rào chiêu sắp hầu mùa chiếc thư ông phí bánh hà hồ vọt không ai có hôm cứ áp bàn A môn nâng dân sắp hầu mùa mùa bàn cứ lúc ra thì dùng mình cả phá rào chiêu bàn phá rào chẳng hãy bàn chuộc quạt phá rào hay đập quạt xin chùm râu cư quát, khi mà nốt đá xin chùm râu này có vọt sạch mệnh tên và nếu hứa thì cha ca dô lục khơi mọc nhông đại chồng đạp quát quát sai nhưng mau mà quát sai nhau phần ông là bật chụ cao năng bọt ta mòm phần ông đô chụ dìa thật bật tay năng cùng đây nhà bọc mông á đà chẳng đạp quát tăng thì đàm thì mau cư quát đăng quát mặt quát dô lục tì phản hàng ปัญหาไม่ก็ทำปัญหาประวัติศาสตร์ไม่ทำคือก่อนบักบักแมนเทนจะไงบ้านก่อนเมียนบักเต่าไอ้ก่อนจริงเจ้าประเทศหน้ากับบ้านในบอกก่อนเจ้าประเทศรอบประเทศทมก็คือกินตัวกว่ากลมก่อนคือจะบอกคนโกนขมายมันเนี้ยสตรีขมายมันเนี้ยแดงเมียนเต็มกับซาลเมียนจมเนี้ยดังฟงฟูจะลมจะเลี้ยในบักบ้านมันโรคมันเงี้ยเงี้ยในบอกผมสมัยแต่เจ้ากรามสมัยตลาการเป็นตลาการไอ้ท่านอ่านนั่งเพี้ยชานคือบานเรียนโตจมุยเซนตรีเซนตรีจะเนี่ยเหมาะแปลเอาไอ้กอดเจ็ดแม่สมัยก่อนยัยมันบักเป็นเม้นต่อมใจเพี้ยสาแม่กอดต่อเรียนบานเจอเพี้ยได้เจ้าจะนำใครฉบับคือหล่อบ้านไอ้จำต่อบ้านเนี่ยจะนายเปลส่วนการเตรียมเตรียมต่อวาชราดาชูรวมทางสังคมต่อวาชูกอดบานชราเหมือนเจนโฮสดอการแข่งเตรียมบ่าจังหวะจำดังปีเฮอเตรียมใส่บอกกอดเตรียมมนุษย์จำดังบอกโอ้ตัวอ่อยตัวรบคนเตรียมดอกขมรอแดนมันเงยโซนทำไมนะเมียนสมัครเตรียมด้วยกอดเจ้าจันจะนั่งปัญหาเปิดมับในกิจสาอังเลคือบริยนคือมันเงยบอกโอ้ปีมนมาอัดเงินเนี่ยแจ้งเนี่ยอัดเงินสมัครเพียบหลักสิทธิ์ปริญญาบานนั่นคือเพียงจบจูบกอดตัวคือกอดเรียบร้อยปีประวัติมาก่อนได้ใช
ังบานยิงเศร้าสลายขนมกาแดงระบอบมวยนี่บานอัดข้อปีระบอบมาไอ้คอมเนี่ยเจเนี่ยดังจับปีดับตกบ่ยังฝันบ้านยังอ่านวันตามเขาจะมาปีนี้ต้องเลี้ยงเขาจะมาเอาโยโย่ติดโฟมมาด่ามาไม่ใช่เจ้าที่ผมเปลี่ยนจังเจ้าจังผมเปลี่ยนพระหังซาบริจับนั่งยืนติดได้ตึกไอ้ชาบอบนี่คืออ่ะยืนติดโฟมเหม็นทำประตูคืออ่ะยืนติดโฟมเราต้องไปจังสัตว์แก่ต่ออ่ะยืนติดโฟมนะต้องไปแต่สัตว์เทียดนั่งไงต้องไปแต่สัตว์เทียดนั่งต่ออ่ะยืนติดโฟมนะเนี่ยสังคมมวยนั่นมันทำใจมนุษย์เว้ยมนุษย์สัตว์เราโหดตะดาวทอมเทียมศัตรูโรคอายุติทอทั้งอ่ะบ่าจะเข้าบ้านอ่ะอันยานากาเตมารงคานเป็นเราโอสมัติเทียมไฉนบ้านอ่ะยังเมื่ออาปปอนอานิซอนนับเพียบตรงเวลาอานิซอนนับเพียบนั่นคือเจ็บไอเจ็บปวดคลังบัดมองครุบใบยาจากออกมาเยี่ยมกลมทาลายจากดอลที่อยู่เพียบโรคในวัฏจักรพรอดแล้วยิงเย่จากแดนสแดนท่าอายึดติดทอนั่งปปอนยึดติดทอไปเกี่ยวซับเต็มสำหรับเกี่ยวบาลโรคมหาริสุกุมบ่าแล้วต้องปฏิเสธเรื่องพบโรคมาอัดมินยึดติดทอได้มาตั้งเกี่ยยิงวอกเวงบานไอโยมอกกัดติโยมบอกมันต้องสกัดไอซอกบอกมันต้องเวียนมาตั้งบานไอโยมอกที่พรอดเราขนมกรงครัวซาโม่จะยึดนักนอนจากบ้านไอ้เพียบตรำตรำไปเนี้ยเพียบตรำตรำเราขนมภูมิเราขนมสะกมยึดรกยกเพียบตรำตรำเพียบจริงตรองสัจจะเราเรายึดยึดขนมตุลมตุเลียจิตตูเจ้าทางสังคมคือยึดปลายจิตชอนั่งดำใบหมอกวอกเวยังใบหมอกกระดำใบหมอกหลังแฝงสำรักเอาไว้จะข้อเอาไว้เตาเอาไว้ซ้อเอาไว้ขมเอาบาลสังคมนั่งเรียบายบันบายบานแสงสัวตาตาเรียบานส่องอย่างไม่ยังมีอนาคตอย่างไม่ยังเชื่อในอย่างไม่บาลมนุษย์ละอ้อละอ้อบาลมนุษย์ใจดังแล้วเนี่ยแต่กึศไปยาวรวมไปยาวเชียร์ไปบานเก๋เธอตกบกมันเองที่จับดักตกจังกับเราจะปราบได้ที่ใบจะชวนมนุษย์ไปจำนายเลยระบบเจียดนั่นไงลุยพลังทอมมันเจียดทอมมันเจียดสมบัติทอมมันเจียดระบบเยื่อหายโยกอันนั้นตัวเจียอุปกรณ์ตัวเจียอาวุธสำหรับกับสำหรับเยื่อเจียนั่นไงเจียครุฑมหันตรายดาทมในเยื่อเหมือนเมื่อรำล้อมโตนขมายมันเยอะบ่าฉันเองก็ยืนเท่าแต่กัดกูไอ้บานพลังเมนเทนกับกัดทวีมันไอเต้กับกัดทาเรื่องเอาไว้เหยียดทงเชียงเรื่องไปยาวเชียดไปยาวร่วมอัดเมียนบอกกลนาทงเชียงไปยาวเชียดก็ย่อยรวมเต้อดเมียนเต้อดเมียนตัวแต่ซอต้องไปแต่สดแทนได้ในยุครัฐมนตรีนั่งต้องไปแต่จอบชนาวต่อติดเกียร์รถมาชนาวอาบานมาปิดลานนั่งก็ไปอดเมียนเต้ไอ้ต้องไปแต่ไม่ปะประชังอดเมียนบอกโกลนาตัวแต่ซอได้เอาทุ่มเชียงไปย่อยไปเชียร์เชียร์ไปย่อยเชียร์จังเสาปิจานาเกิดกูไอ้ดาวหลังไว้ทั่วไว้มวยเสาเมียนเหมือนเนสการะเทียบปิดประกาศยกไปย่อยเจ็ดทิศทงไปย่อยร่วมเจ็ดทงเลยเลี้ยบมองไปย่อยอังเกิดไอ้ดาวหลังนั้นเมื่อเคยเนี่ยเมื่อเคยจำนัดโจ๊กใจไงแต่บ่อักเกิดเรื่องจำนัดยังเต้เมื่อมันเคยเทียบโจ๊กใจไงยะนาเกิดเคยจำงอจำรู้เกิดเชื่อละอ้อไม่เกิดคำไม่ต้องอัดเอาจำลายใช่ไหมเราจะผมราพาวันยาวโซนไอ้กรมไอ้ปะไอ้พลวนไอ้คณีไอ้ยังแต่ย้อยไอ้ยัง
อันนั้นไงโรงครัวโรงครัวสำนักเท่ากับยืดมัดบังทางประเทศนั่นเสียประเทศนั่นเสียกรมเกิดถ้าเกมันดังเอาไว้ได้เยอะเกิดเอาไว้ได้ยังเฟอร์ก็มันได้ปัญหากาปัดแล้วถวงค่ะเมียนกาปัดต่างอ่อนนะแดดเวียอาจตุกตุลจะมวยนังกาชื่อจับออกไปเจ็บประหลาดบานเต็มกาคลอดซากาเวตเดียร์บอกไปเจ็บประหลาดนึงหรือต่อหาทางทุกใบในไอ้คลังปนหน้าตอนไหนไอ้มันไอ้ไทยสลองตึกในเรียบบานได้นังซานั่นนะสบายเชียงนะโดยโลกประเทศสามสี่กว่าเมียนภาษาการลงไปจมหรือบนขนมสูงนั่งอัวดามกรยัยปีไปเจียบปรอดแต่ในบอกไปเจียบปรอดนะเจ้านะเจ้านะไอ้คลาจะเนี่ยได้ตามแรงสีนิยมนั่งกระตัดยลกระตัดดาวมันจอบมือตั้งหลังหลังนั่นไงเจ็บปลายนะฮะได้แถวกระกูกระกูไอ้เมนเต้นสมน้าไปเต่าไฮมันอาดหามแปรเซ็ตมันเอาเรียบานเต้เรากันท่ามันเพียเยี่ยมยอดได้บ้างหรือบาดได้บาดตะทูนไอ้นั่งตะกาปัดกันตะกาปัดแดงยังเท่าใจเมื่อเราเคยยังปั่นอย่างฮะได้ไอ้เต้าไอ้จอนสเพียบก้าไอ้จอมโกดาวบานเนี้ยจะปลักโดบ้านจะกันกอปูเวจับปูเวจ้ะยัดนั่งแล้วเนี่ยสนาโยไงนั่นคือจากเบาแต่คือฉบับทาก้มรมปังคลางเป๊จะเลือกกาบอชนาทบนเอาขนมตะเจ็บไปเจียปอร์ตเนี่ยเราขังขนมต้องไปเนี่ยเราขังกล้าบ่ยิงซัวจะสมนัวจะตูเต้าทับตาบ่าสั้นที่มีกาบอชนาทสับบอชนาทเนี่ยคนตายแต่อัดจำลายคือเก่าสเปรย์จะอัดเนี่ยเต้ตัวใบโลกเทียนซ้อมที่มีหลักตะเพียบมาเว้นบ่ายอดบานเทียบจอมอดบานเตรียมแหละกันนะประเจกเตะจอมกูดาวต่อเราจะรู้ได้สมกรมจะล้ำก่อนนั้นเราไทยนี่พลกรจำหน้าเราจัดใบเรียนเนี่ยอะไรให้บ่ากรมอ่างจะเต้ากระเรประมาณจะป้อนประมาณโดนสีประมาณมาเลสีประมาณสัตว์อ่อนเป็นสัตว์บอสนาวก็ไม่เจียตังประมาณจงเป็นพบโลกวันนับเพียรล้วนต้องมาชนะมาชนะมันก็มันติดเลยรอบป้อนรอบเมินเนี่ยสัตว์จะสำเร็จนอกเกยผลล้ำเดาะสัตว์มันเอาบอสนาวฮะไงแล้วไปเห็นอาโจลก็เพลียล้วนเหินจะบอสนาวนั้นนายอัดเมียนสัตว์บอสนาวเปลี่ยนนัดบนน้องคนแทนนัดเอาโจลบอสแต่หัวใจนั้นกลมโชว์ชั่วโมงบานพ่อโชว์แต่ชั่วโมงบานบอสนาวไอ้ที่บอสนาวไอ้บานพ่อให้บอสกำลังยืนอัดกระดกตัวเต่ารวยใจหนังจะปั่นอย่างห่างเต่าอัดรวยใจจังวิธีซักหรือเมียนเปล่าด้าจำเย่จะได้ได้เลยจังบอสนาวจะโยกเชียดดักนักลงครัวกระบาลปฏิเสธไปย่อเชียดเชียดทงดักนักลงครัวกระบาลไอ้สำลังหัวกึศเมื่อถ้าตาเติมไม่ยังไม่ชนะคนแสนกึศไอ้ครบก็คือเจนไงไอ้แต่เจนนี่ดังดาวเรานาจำบัตรโยกเทียนซ้อมซีจำบัตรเพียบครบอากาศไล่ครบไปจำเห็นนั่นจังจับบัตรเองโอ้กลอมกอดบานทีกลอมกอดปราบไปหายกากรมโตรบกอดนั่งมาจังเอากอดปากกลางเทียนไม่อ่อยนี่อาเต้สมเมตตาเจี๊ยสายสมเมตตาย้อนกันไล่จำนั่นยังอ่อยบักกำออยเมียนกาหนังคณะกำออยเมียนกาจนอีจนออลเป้สิแบบเนี่ยได้เลยดาวเราเต่าบ่าสิแบบย่อมสิย่อมบางกระกูรวยหาประเทศจีนนี้คือบอกยังจะออกคะแนนย่อมกบาลชี้จับจานหายหมดได้จานหายหมดได้ชาวบ้านไอ้ก็ดาวบ้านจะตามจัดไหนจังนายเพื่อไอ้จะตามครัวขบาลนาย
บกโกสมัยปทจนธรรมดาธรรมดานั่นเองแม่เด้บ่ามันอวดทาเชื่อว่าแต่ไหนจะเมื่อเจ้าสมัติเพียงไหนมันเชื่อจริงจังเต้จังบางออกกะบางจะออกจังกลางบางออกกะบางจะออกจังกลางออกจังสลายเก็บจังพอกรมเรียรังไอตลอดบอกย้ำว่าปทบอกย้ำมวยจิตบอกย้ำมันตลอดน้อมตกตอนเนี้ยแต่เต้จังวัดตลอดจังมันไม่จิตว่าปทบอกย้ำยังประหยัดประหยายบ่าบ่าจะการเงี้ยบอกย้ำใดจำเถ้าฟื้นหายย้ำประหยัดประหยายบ่าเป็นเงินฟลังบอกย้ำใดเถ้าฟื้นแหมย้ำเธอจังจะตึงจะเต็งจะตึงตึ้งมันสลับเมย์มันสลับใจอัตย์ย้ำก็รบว่าเมย์ย้ำก็รบนะเมย์ย่อมต่อรบนักหนักดักนอมอาจเมียนเตย่อมอาจได้เจียนาเป็นในไอ้ข้อปัจจัยเตย์อาจเลิกเล่นแต่เนื้อนู้เพื่ออาจบัดบังประโยชน์เชียดจังกำรัดนากระดอยก็ย่อมอาจเมียนตกเตย่อมมันเมนเพื่อดับใบเมเตย่อมมันเมนเพื่อดับใบจำในจารังเตย่อมเพื่อดับใบปฏิเสธนั้นตาตามวีดับเพียบโลกประเทศซ้ำหนึ่งสี่ฝั่งเนี่ยจังบานไอ้เงาปิ่นกรอยฉน้องตอนเนี่ยเรื่องบอกย่อมคือฟลักโดระบอบคนแฟนเจ้าได้เอาจังโกดาวต้องจมนัดโจเกยดำไรหน้ากระดอยก็ต้องเกิดเพื่อได้ฉบับประกาศไงนั้นต้องบอกโอนจุยเซียจุยเซียจุยแจกรมเล็กไอ้บานชราอันดำไปไอ้บานยวนต่างออกเนี้ยดำไปไอ้เมียนกาฟลักโดเปิดประกาศต่างออกเนี้ยกำเนาจองคอยตรงเว้นางเว้นยกอยู่สมบัติร้านมันดังที่มีเรื่องไอ้การลายโอปุกกรมบริปุกประดักการนี้การนาเวียนนักการไปช่วยสิเยอะง่ายนายประกาศพัฒนาการไปช่วยไอ้กบเฮียนได้บ้าจังยังเคยเนี่ยจุ่มโคได้อัดดอกเลยเนี่ยโตนั้นวิอัดเมียนกาแปรปรูไอเตบ่าอัดเงินกาแปรตัวอะไรเองจังอาจพัฒนาได้เสาส้มดอกเลี้ยงโตได้เก็บปากกาพัฒนาต้นมวยเจี๊ยได้เก็บเงินเจ้าหล่อนาเพื่อเอาเงินเจี๊ยในยมว่าเจี๊ยในยมไซบ่าอันนี้เราขนมกุ๊กจับเป็นได้แต่อายุจะท้ออาจารย์ผู้รู้เจี๊ยแต่ไม่เจี๊ยในยมไอ้เก้หรืออัดยลเจี๊ยแต่ไก่ไอ้เก้มาอาหมูละทานครึในเศรษฐกิจยังยืมบ่มพลายนั่นหนังไก่หนังไก่นั่นหนังมกหนังมกนั่นเขาเกนั่นเอาไปซ้อมพ่อไว้แล้วกูดกระดาลเวียนะกูเฮียนเนี่ยคลาหันมวยทั้งไงมวยเมาตาโบดังตังพยมดังใครเมายังกระจังพญาซาจูนตะดอลอยู่กับชนน่ะเก็บแท้อยู่กับชนยืมแต่สลายเทียดสลายฝ่ายทานต่างอ้อนั่งไอ้นั่งเนี่ยได้กลับมกจมวยปุ๋ออ้อคนสั่นตะเพียบตั้งผู้ยำการมานั่งหรือมัวตั้งผู้คนใส่ดักน้อมปฏิปีเยธาตั้งผู้ชนะกระปะเทียนชนเฟอร์นั่งตั้งผู้เจ็ดสมบูรณ์มารอโคตรมาดองไงที่หมอไพ่ผมเปิลไข่เมซ่าชนะปีปอนมาไพ่บุญย่อมจำแต่เติบใจลือฮุนแซนในเย่เกาโต้ในเย่เพียซาคลังคลังเขี่ยมวยในเวียดนามมวยดองนังกดหายเวียมันเม็ดจะกาปัจจิตก่อนใจเชียร์หลับใบหลับใบหยาบใบเขี่ยออกใบก้าวลงมาฮุนแซนดำใบเอายวนมากบกรองขมายโดยสอบฉบับแต่ปนน้องไอ้มาสำได้ฮุนแซนปัดประกาศคนใจเขาจักกาหึงอันตอบเราไว้ห้อยผัวนั่งเวียกลัวสนะนะกลัวสนะนะเวียนเอานั่งสัตว์จับปุกกองตัวปุกจารกรรมยวนเอาเป็นประเทศกองตัวยวนประมาณนับหมื่นเนี่ยเชียง
đập mơn nhẹ chiêng mình mới đập mơn đôi hôn xa như vậy chứ trong miên school nè đây là cái căn ở khang tổng này nâng chỉ kịp đăng chắc ba cái quyền là nà hiện trình tế khang con tốp nà hiện trình phố ở miên lập ẩn á rồi hô tạ đo phố ở tây tạ trầm niên ca đề vi á vì tao quay về lọt màu vinh vì mà nâu sọc mai nâng vì phương miên ban miên à muối đúng vì ọt đăng đặc nhóm nâng chỉ là nà tế dùn sọt hai vì đào sinh cốp chế một vẹt đất và đang là chống bắt và trang đang chống nẹt chuyện thì dùng ai đang là chống đang nẹt đào thì đôi kê được ai đây nhìn một tô mới đã đặc biệt tôi là cái anh chân chụp đây ở chân bên miền cứng chạy này no mấy chân tông anh nói về phép nhóm hai cát với cát chụp liên ca thể hiện bao nhiêu mùi cát tạo nhiên bàn máy mùi ai chụp liên ca nó cứ vẽ thay ngọc bảo vệ nó cứ vẽ thay với phi dội chất sắp đồ lá trong mùi thay rốt tập ba bó dùn trong Hà Nội nó cái ba oi phải chăm khai cái ba nấu tình yêu kia sắc thăm bèn chăm chăm đang là tình yêu kia sắc thăm bèn nó ngay à chụp liên ca nó không tốt mai mà ba phi dội thay thì ba mau phải mang dùm miên ai cả xa thằng o bố tình yêu kia sắc thăm bèn nó cứ bỏ dùn hai mươi ba cái nhuôn miền phổ mang liên nè và tình yêu kia mai là na chồng ở lũng tình yêu kia đang bạc đời rồi luôn nó bảo ôm miền sinh ngào đấy bảo miền nhuôn miền đập mơ nè đây hôn sang thang ngày môn chiếc đập mơ nè nắng à chế tình yêu kia bảo phần nà này mà tụng cho tê chả về miền chân chả mới sọc tu dây mà ngay chôn liên nè để ta mà đọc bài ca để trong sao chiếu đăng bây nhiên nè chiêng bao ổn dù nó không sọc mai chắc bằng hồn trang thì thưa thì sao ấy mấy bạn nhật tên ở đây nó phải la lươn mà ấy chắc bạn thà cũng rút cứu ở cơ mà là ai thì chắc thì tình xa mà cái đứa đó là yếm không ai yếm đáy à ấy sao là ao tê thì cho ăn các bạn hướng và tê xuyên của phân nà này hướng ăn tạ thiết để thấu lúc đại mọi chỗ chuối ừ, cách prom riêng san tập hiệp thì con và riêng đề mà lúc mai còn man chậm non bồ chia sạch sọc chiêm sọc vòn liền nè tập rôm tập ban cách prom riêng đường máu mà thưa anh cùng hiền ấy mong ôn qua là cùng hiền và bạn thà chẳng ấy át miên chậm lứa to sẽ sao hai cổng chưa chăng mà đa tam tay phổ cô đau được bao lâu thì tam thì để còn bay phong mà át không phổ con miên chắc họ bị say về ngày hai mấy ta mà nói ai vậy con miên ca thì kê về ngay thì môi nắng cầm ca nghe thì phật sa phải chạy thì bỏ quạt tiền chân xa bỏ con môi môi cứ một cú chứ đặt trong cô đau thì mà đo ai nhìn ai chào ai nhìn na sát ta kê mình mọt trăng nâng quả giáo thiệt ai mọt mà mau nâng mọt lên đạt ọt ăn nâng ca phất vì mình chân ca phất vì ăn chân và ca phất đôi lục xong thì con lược lan sao phẩm ra mà hai chúng ta chân thì muối cứ ạ chỉ bố sẽ tất cả những sầm khăn mà tí phí mà hãy cho ta vô thịa tí bấy đăng ta rất tha thịt bán về cầm nát chú rụng ta hai cùng hiền ấy hồn xe ấy như là ca môi sắp sắp phẩm bay liên đồ là chiêng ấy nhá và áp cầm nát hai vô lôi cho chai hai chẳng áp hệ thì thầm mấy nó về thấu tế chân cắt vô rồi xoay phẩm vốn bạch ngào tế là thử bán đâu chẳng là bạn rìa rèn mình ôi phương về là ồ ai cắt ấy bà anh nên ôi cắt có ai cắt vô thấy ai mà cắt không hướng mạch bán nó nè dắt ở bên tế đường nó nè công chết ở chỗ ruông có bọt thiết mùi kia
đang ngạc nhiên ai nhà kia đi chắc là khó khăn ai men khăn ai nhỉ bà khăn ai kết bây giờ chết chết thôi mà bà khăn ai còn lâu tao ơi lớn lên là khăn kia hay thằng anh nhá bây giờ chọc luôn ta ắt còn lâu ắt còn lâu sau ta câu sau đấy ắt còn lâu tao coi nhân tao tại sao chọn bàn cà phê đô hôn sen có bọt chết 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 đó là khuôn ai cái miền flow ấy đa miền flong ấy đa thì mẹ chung chơi giới ắt đâu nấu để chọn ở tầm này chọn ở phòng là giói khuôn ai cái chui nhắn cho ai nào cái đáp giác ở mẹn tên là năng ngay khỏi ai chỉ rừng sau cô là chết mình mến thầm bàn thà dụ bái phơi tóc vì mình mến thầm tay phơi tóc bàn phải giói phải chia chết lạc đồ bán chui chẳng cuộc và chia bọt bán hãy bật phương mình trấu à lia chẳng luôn ai khúc mốc à lia chẳng chết quê trở lia thằng phải chia bọt và cái tấu không hỏi chết là anh phê chế cả chết kết đai chế cả chết kết đai ương pa nhà ha chết ương pa nhà ha miền tập phùm nắng rồi nhóm chăm nâu toal chỉ mua được cho nó rong cua rồi cá chỉ chặt ăn hơi hai mao cục cuan hơi đăng chập ba hơi nè na để ai miền lập tập tiếp sự mặt tập tiếp phù ban tụ bay miền tiếp khla han nè đằng đó miền tiếp khla han เรื่องควายบอกโกลคลาหันแต่เอาเงินเนี่ยตอมโตรเอาเงินเนี่ยโจรบอกกี้อัดเชื่อฮะเอาละใบจะจะตัวใส่เจ้าละใบจะจะจับดามอาริยารามปุกอรวยใส่ดาวสีโกนไอยังเจ้ากระเตงทุ่มปลามเด็กมวยเคลียงเจ้าเพื่อทำมกไม่ยังเท่าตัวในที่ที่นักดังงอมเก้ให้ไปชั่งจมวยระวับได้กาประโยชน์ที่ครัวจังเอาให้เราตามเราจะจังเตียดเราก็จะไปยาวจังเตียดจังไม่เจ้าตัวไงมองไม่เจ้าเตรียมห้านี่เพ่งสตรอว์อัดคลังประมาณในบางคนก็ไปยัดเอาครูนไอเนี่ยเนี่ยไอยังครูนไอเนี่ยเราไปเมื่อไอเจ๊ะเละไอก้อนน่ามัดน่าสตรอว์ไอเปิดประกาศไอสตรอว์คลังแมนเทนคือครูนไอ้นั่นคือไอ้ยังไงหาประโยชน์ต่อครูนประโยชน์ตรงครูสร้างครูนไอ้ยังยักไอ้เมนเทน่านั่งยี่ห้อยยี่เจี๊ยดนั่นไงจอมอาจึงจะเซ่อมปีบ่เสียไอ้ที่หึงไอ้จนประจานไม่เมนเจี๊ยดโอ้เจหุนแซนยังหลับที่เจี๊ยดจะตายอาเต้อาเต้อาเต้เจี๊ยดจะตายอนาปังติ้งบานอาเวียอนาใหญ่เลยติ้งบานกันแน่นอนติ้งกำบานคือข้อโกลผมน้องบอกคนไอ้เกิดจิตสตรูแม่แน่นั่งแม่เนี่ยเจี๊ยดจะตายเนี่ยเจี๊ยดจะตายคนประกอบใหญ่รวมก็คือเนี่ยนางไอ้ก็ไปยาวเชียดเสียดทมเนี่ยเงี้ยอยู่ปวดตามาเปลี่ยนนั่นคือไปยาวโยกไปเชียดเสียดทมอ่ะฉันตะครองในนั้นคือกายโยกไปยาวรวมเสียดทมนั่นไงบางเดียบางดาวเท่าไปยาวจะเอาไปเชียดปวดเสียดทมอันนั้นยึดจิตถอเมียนยึดจิตถอนึกจับนายบอกอันเมียนนั่งเตะตะตังโซนเนี่ยไปเชียร์เธอประทายไหมอันนี้ไงเดี๋ยวเขาสักตาโซนไอ้เดี๋ยวชีกุมรู้เดี๋ยวเขาเห็นแหลกบังมาชะลอเอาอยู่กับจนเอาเนี่ยเมียนสมัติเพียบหลับเพียบโจรุ่งทั่วกลางเงี้ยนั่งครบเคลียร์ต่างอ้อแม่นเอาไอ้ตำนายไอ้ไอ้ดำไอ้ตำนางเรียไอ้ไอ้ดำไอ้ตำนางเรียเวลาโจรมาเนี่ย
nó khăm màu nó đâm tâm năng là cái cá ở tầm mốc cái cá ở tầm mốc nó đây dây sầu kết cu bị cha na dây sầu kết tầm mũi tầm răng chôn ai nó chôn lẹ chôn rùm lẹ bằng ngoài bàn căn tầm tràn căn tầm lọ thôi chạm cô đau bàn miền ca phạc đô toàn phê và lê bà mình chẳng tế ta chạm màn hẳn thằng thiệt hái ở hai ôi ngợm khơi thế ôi cho tụ cho cái đồng bàn thế ở hai chắp ê vang này ba chẳng là bàn xong lên thực chất đó chẳng nẹ vô bài chẳng nẹ ấy bọc ôn thân hai chiếc tầng o để chẳng bàn ca phạc đô phật phật cắt phạc đô là bọc hôn sàn ta côn hôn trên phật phật cắt cháu nó ta chô rùm ta cam phiếp vô bài ta nạ phạm mối nát đen miên phiếp răng băng khla hàn phật phật cắt kết phải giao phật tê thiết nhật thông kết phải giao rùm phật phật cắt bàn thơ tê vịt nè ai ta đào phật lâu xếng ta đây là mua nga hoa ai cái chân co ai hình phông co tàm tài sạch nam mình đào ta đây bà sẽ lãnh lô của thiên tâm thì chẳng ai lô của thiên tâm thì đặc nòm sọc cháu chạy mơ nó lòng nó thằng khăn lòng nó và ai phương bán nó thì chô rôm chui nó mình nó nào chăm là xa lô của thiên tâm thì ô lô của o nà lô của o nà con ở trong bàn là năng tê và con trong bàn phương ở trâu đập cô con cô ca con ở dưa phù vị chiếc bổng non bọc chiếc phổ rọt thì chúng ta chẳng bàn ấy, lúc trên xong thì chẳng bàn là ngay cứ chẳng bàn ca phạc đồ chất đa ở trâu trâu chúi sát xa ca chứ chạp bỏ phía chiếc bỏ rọt mình áo phía chiếc bỏ rọt tức nê tức sở bào phố quát chứ tầm nang phía chiếc bỏ rọt tầm nang miệt trọng phật tê để có chắc tức phía chiếc bỏ rọt cam phụ chia tu tâu chỉ miết đa là bọc quát chỉ nẹ miên côn là bọc quát hãy bọc vô lắm mà nó khai quạt bạc bọc nà ô mình tàm che ô thơ che bàn về tao che tao với ớt râu khá lâu và nè khá xong bây giờ cầm lăng tiến mình hiện dây mà mặt thôi mình hiện tầng thọc anh tích thôi mình hiện xe anh tích thôi chẳng bán ấy chẳng bán lộng tiền xong thì mình làm ở bên thì mình bán màu thôi lộ bà tôi lại chẳng ngờ mà à nè thà chọc lăng này rất lại kịp chọc kịp lia chứ ai và ba cái khai kịp lia đấy là nâng cả tao với mũi chai bài tê áp miên sản áp vô nâng tê chụp nó bọc bất đây bà chụp nó bọc bất đây đạch phê phê bạch khai phê nế để chua thật lơ cao ấy phạm và trang mê phạm bà miên thiệp khai hàn cục rõ này เขาจะมีนวิเทียนนึ่งกับนอกไร่จูบเนี่ยฝึกกระจางเงี้ยง่ายเมนประแดดประดอยบ้านให้เธอเต็นทงบลอมในการสวนเจ้าไว้นี่อาเทอันนั้นเมนเนี่ยดักนอมเปิดประกาศสั่งเปิดประกาศอาเทจำเคยควายปะรอบตบปะบางโยพาลไปยาวไอ้บ้านเทียกำลังเทียบการเต็มตะบางเคลียมให้ไอ้บางบางทีนาการตูเตียงประเทศไทยเกี่ยวปรอดโจลากับกระเกยทุ่มเตาทุ่มเตามันคิดดังก็ฉลาดนะไปยืนจ้ะเกตาเกตาสาวว่าปังไงเขาจำกับโจรวมบอสนาวขมายเทียดส่งคำเป้ยังบอสนาวนั่งอันนั้นกิจการบรรทบกิจการบอชนาวคือเจ็บกิจการบรรทบอัตเพียบตีมวยเฟอร์กิจการอัตเพียบตีมวยกระดาสั้นบางโจดำนาคาตีปีเรียบเงยเต้อันนั้นก็ในเรียบเปลี่ยนเราเต้
อาจารย์โลกประเทศสามสิบเอ็ดลัตเตอร์เพียบแต่โจรสลบท้ายเรียบผมมวยคายคือกรบบาดเลยหรือม่วงผมมวยคายคือกรบไปอัดเงินจะนายเปรอบนำหนึ่งเต้ให้ดอกนำเปรอบเราเจ้าขอบใจเต้ให้เราจะขอบใจเต้ยังดังทำเงินเรื่อยการไรมาจะให้สมบองโอนดักอาจารย์โกดาวให้เป็นเลยช่วยกำช่วยดำไปอยู่มก กำช่วยแต่เรื่องบกกลเอาแต่โอ้สกอเนี่ยนี่โลกประเทศปะโลกอนุประเทศปะบันไอ้ช่วยอันนั้นลอยอย่างไรเอ๊ะอัดเทวะโยมกนั่งโลกจมรุ่นเกอเอาบางที่ไงใจช่วงเมียนเผาถยาปีประเทศนั้นปีปีปีเยาวนั้นเวียดเต้าจะการต่อสู้เพียบเรื่องมอมนั้นเวีย อ่ะเด็กสามโดนมูสามเกรงนั้นมาได้ยังช่วยเจ้าโดยลงเทียนเพื่อนอ่ะขอดตะการลายแกหาวมาอ่ะแกอะไรเยอะปะอ่ะนั่งบันไปช่วยบ้านตู้เจียงประเทศยิ่งเพื่อทำไมประเทศพลักโน่ประเทศเมนเตาช่วยโยนเลยยังไงจะช่วยสลายเทียนได้อันจะสลายเทียนหน้าอันจังบานกาพลักโน่ปะประชังละอ่ะช่วยปรำป้อนตะสนชัย เนี่ยแปมปอนเนี่ยแปมปอนเราเมียนปลายห้ามชายเธอดังอาจเมียนปลาตะกำเตะกิดดอกตะเคียงมาเรียนสำเร็จไงอาจเมียนปลาตะกำเตะอันนี้อาจเนี่ยเองก็ต้องไว้คะแนนเองอ่ะที่ยึดดอกอะไรไว้อ่ะอันเนี่ยคอดังทีไรไปชลุคะแนนไว้คะแนนเต้า อันนั้นก็ดักยังจำกระดาลบกมาประตูมันจะยังทางซาเลยแต่หื้อหนึ่งประเทศเทียดอ่าอันนั้นจะตองได้อันนั้นจะดักมาดักมาไงก็ดักอันเนี้ยจับมันมองต่อมาจะควอลชาร์ไปเลยประเทศเทียดมวยจะมูลเอาเวีย เอาเมียนไฮคอลแล้วก็การดาวตามให้ใบคอลชาร์ไปเต้ง่าย